మార్కెట్స్లోని మెలటోనిన్ గమ్మీస్ ఉంటున్నాయండి. మీకు తెలిసిందే మెలటోనిన్ గమ్మీస్ అంటే ఏంటంటే మెలటోనిన్ ఉంటుంది, స్లీప్ హార్మోను. ఆ హార్మోన్ ఏమొచ్చి గమ్మీస్లో అమ్ముతున్నారు, ట్యాబ్లెట్స్ కింద అమ్ముతున్నారు. రీసెంట్ స్టడీస్ ఏం చెప్పాయి, ఎక్కువగా వాడకూడదు అది అని. సో దీనికి ఏమైనా ఆల్టర్నేటివ్ ఉందా? నేను ట్యాబ్లెట్స్ వాడలేను, లేకపోతే ఏమి చెయ్యాలి అంటే సింపుల్ రెమెడీ అండి, కివి వాడండి. కివి ప్రతిరోజు 2 hours బిఫోర్ స్లీప్ తినేసి పడుకోండి. దీనివల్ల ఏంటంటే స్లీప్ ఎన్హాన్స్ అవుతుంది అని స్టడీస్ ఉన్నాయండి. అండ్ ఇంకోటి ఏంటంటే దానికి ఫైబర్ ఉంటుంది కదా, తొక్కతో పాటు తినేయండి. మీరు తొక్కనే అవాయిడ్ చేయాల్సిన అవసరం లేదు, దాంట్లో చాలా ఫైబర్ ఉంటుంది. దీనివల్ల ఏంటంటే కాన్స్టిపేషన్ ఉన్న వాళ్ళకి కూడా కాన్స్టిపేషన్ ఉండదు. అది యాంటీ ఆక్సిడెంట్ ఎఫెక్ట్ ఉంటుంది, మెలటోనిన్ బూస్టింగ్ ఉంటుంది. అండ్ ఇంకోటి కాన్స్టిపేషన్ అండ్ జిఐ ప్రాబ్లమ్స్, స్టమక్ ప్రాబ్లమ్స్ కూడా క్యూర్ చేస్తుంది. సో మీరు ఎప్పుడైనా కివి 2 hours బిఫోర్ స్లీప్ తీసుకుంటే అది మీకు చాలా యూస్ఫుల్ అండి.